วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของมื้อนี้วันที่ 5 พี่น้อง เป็นวันพุธ ในคลิปนี้จะมีอยู่เก้าเซียนดังพี่น้อง เจ๊ตาเอามาใส่กับเจ๊ปากแดงในคลิปนี้ แต่ก่อนมีเจ็ดเซียนดังเนาะ จะมี อ.ปอยเปตมาเพิ่ม อ.ปอยเปต บ่าวไทบ้านค่ะ เพิ่มสองเซียน มาไปติดตามนำกัน จะมีเจ๊ปากแดง บ่าวไทบ้าน ดาดาพาปัง ตาบรรทัด ล็อกน้ำโสม เซียนอุบลคนโก้ อ.น้อยนำโชค อ.ปอยเปตค่ะ เก้าเซียนดังเด้อพี่น้อง ในคลิปเดียว เก้าเซียนดังค่ะ มาเบิ่งของเจ๊ปากแดงหลุดไปค่ะพี่น้อง ขอโทษขออภัย เบิ่งประวัติซะก่อน ประวัติของเจ๊ปากแดงหลุดไปทั้งสองตัวเด้อค่ะ สองงวดติด เอา มื้อแลงมาตามกันใหม่ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เจ๊ปากแดงมาต่อกันมื้อแลงเนาะ เด่นค่ะ เพิ่นให้มา 5 กับ 4 สองตัวสี่หาง 51 52 48 49 เบิ้ล 55 กับ 44 สามตัวสี่ สองหางค่ะ สามตัวสองหาง 452 549 ค่ะ เด่นเพิ่นท่อกันเด้อพี่น้อง 5 กับ 4 เจ๊ปากแดง 52 กับ 49 ค่ะ สามตัว 452 กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา ลาวออกปุ๊บเพิ่นเอามาให้ปั๊บ ไวทันใจพี่น้อง บ่าวไทบ้านนะ บ่าวไทบ้านเพิ่นก็เข้าไปสองงวดติดเด้อค่ะเอฟซี ไผจะตามต่อมื้อแลง มาเบิ่งประวัติของเพิ่น วันที่ 3 เข้าไป 61 16 เนาะ ลาวออก วันที่ 4 86 ตรงๆ ค่ะ บน เด่นเข้าไป 8 ไผจะตามต่อบ่าวไทบ้าน สองงวดติดค่ะ สองงวดติด แคปหน้าจอเด้อค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอา มาตามต่อมื้อแลง บ่าวไทบ้านกับเพิ่นให้มาเด่น 0 กับ 1 สองโตเข้าหกหาง 03 15 04 1 15 05 13 เบิ้ลค่ะ 00 11 กันค่ะ 23 24 25 เด่นค่ะ 6 7 8 9 0 เน้น 05 เด้อค่ะ สองโต 05 กับ 04 เด่นท่อกัน 0 กับ 1 แคปหน้าจอค่ะ ไผจะตามต่อกับบ่าวไทบ้านเนาะ ไผจะตามต่อกะมาแคปหน้าจอไว้ เราไปต่อค่ะ แอดบอกเอฟซีทุกท่านเนาะค่ะ ที่คลิปเจ๊ตาจะลงมื้อละสองคลิป จันทร์ถึงศุกร์เนาะ แต่ว่าก็จะเอาห้าเซียนดังมาไว้กับสองคลิป เอาออกมา คลิปหนึ่งจะเป็น 10 เซียนดัง คลิปหนึ่งจะเป็นเก้าเซียนดังเนาะค่ะ อยู่ในนั้นหมด คันเอฟซีตามแอดมา ตามเจ๊ตาพารวยมาตลอดก็จะได้เห็นเนาะ เข้าใจเนาะค่ะ เข้าใจเนาะ ดาด้าพาปังค่ะ ดาด้าเข้าไป 8 ค่ะ 8 86 78 สองตัวหลุดไปพี่น้อง แต่เข้าแต่เด่น ดาด้าพาปังหลุดไปสองงวด ขอโทษขออภัยแทนเพิ่น มาไปต่อ ดาด้าพาปัง มื้อแลงค่ะ เด่นเพิ่นให้มา 4 กับ 1 สองตัวค่ะ 41 42 4 41 42 15 16 มีสี่หาง เบิ้ล 44 กับ 11 สามตัวค่ะ สองหาง 415 142 เด่น 4 กับ 1 ค่ะ เด่นเท่ากัน เน้น 41 กับ 15 ค่ะ สามตัวเน้นหางเดียว 415 แคปหน้าจอค่ะ ไผจะไปต่อกับดาด้าพาปังเนาะ แคปหน้าจอไว้เด้อพี่น้อง ลุ้นกันใหม่ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ มีเข้ามีหลุด ตาบรรทัดก็หลุดไปเด้อพี่น้อง ตาบรรทัด เข้ามาแหน่ก็หลุดไปเนาะ เรื่องปกติของแนวทางเนาะพี่น้อง ลาวพัฒนา 886 มื้อคืนนี้ 78 ล่าง ของตาบรรทัดหลุดไปค่ะ สองงวดติดเด้อพี่น้อง ของตาบรรทัด สองงวดติด อ่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ สำหรับแนวทางไม่มีอะไรแน่นอนเนาะพี่น้อง ขอโทษขออภัยหลายๆ FC ที่เข้ามารับชมรับฟังในช่องของเจ๊ตาพารวย ขอโทษขออภัยหลายๆ ที่แนวทางหลุดไปค่ะ อ่ะ ตาบรรทัด ลาวพัฒนา เด่นเพิ่นให้มา 5 กับ 2 ค่ะ สองตัวสี่หาง 95 58 21 29 ค่ะ เบิ้ล 55 กับ 22 สามตัวค่ะ สองหาง 258 229 เด่น 5 กับ 2 ค่ะ เน้น 58 กับ 29 ค่ะ สามตัวเน้นหางเดียว 258 ใครจะตามต่อกับตาบรรทัดแคปหน้าจอเด้อค่ะ แคปไปแก้มือใหม่ ลุ้นใหม่ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาค่ะ กราบขอบบุญขอบคุณตาบรรทัดที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขล็อกน้ำโสมก็หลุดไปค่ะพี่น้อง ลาวพัฒนาออก 886 สามตัวบน 78 ล่าง ของเพิ่นหลุดไปทั้งเด่นทั้งสองตัวเนาะ กราบขอโทษขออภัยแทนเพิ่นค่ะ เอามาตามกันต่อ อันประวัติเพิ่นบ่กล้า บ่มาสองงวดเนาะพี่น้อง หมู่เข้างวดหนึ่ง ประวัติสองงวดเข้าหนึ่งงวด เลขลับน้ำโสมเนาะ กอดคอกันมาวันที่ 3 วันที่ 4 หลุดไปทั้งเด่นทั้งสองตัวพี่น้อง เอาชัดเจน สำหรับแนวทางประวัติของแต่ละเซียนที่เจ๊ตาให้เบิ่งแต่ละงวดเนาะพี่น้อง เจ๊ตาก็จะมาให้เบิ่งประวัติ มีเข้ามีหลุดได้เห็นไปนำกันค่ะ อ่ะ เลขลับน้ำโสมลาวพัฒนามื้อแลงนี่เด่นค่ะ เพิ่นให้มา 1 กับ 3 สองตัวสี่หาง 13 14 35 36 เบิ้ล 11 กับ 33 ค่ะ สามตัว 136 314 เด่น 1 กับ 3 ท่อกันค่ะ สองตัวเน้น 13 กับ 36 สองตัว 13 กับ 36 ค่ะ สามตัวเน้นหางเดียว 136 แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น เลขลับน้ำโสมเนาะพี่น้อง ใครจะไปต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ อ่ะ มาไปต่อกัน กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง มาตามเซียนอุบลคนโก้ สองตัวมาหนึ่งตัวอยู่เด้อค่ะ ลาวออก 886 78 ของวันที่ 4 มื้อคืนนี้ หลุดสองตัวค่ะ ขอโทษขออภัยแทนเพิ่นเด้อค่ะ อ่ะ หนึ่งตัว สองตัวมาหนึ่งตัวก็ถือว่าเดินอยู่เด้อค่ะ ยังบ่ทันหลุด เด่นของเซียนอุบลคนโก้เด้อค่ะ ถือว่ายังไม่หลุดค่ะ หลุดแต่สองตัว สองงวดติด หลุดค่ะพี่น้อง ชัดเจน หลุดแล้วหลุดเลยเนาะค่ะ มาไปต่อมื้อแลง เด่นเพิ่นให้มา 2 กับ 5 ค่ะ สองตัวสี่หาง 25 26 57 56 เบิ้ล 22 กับ 55 ค่ะ สามตัวสองหาง 257 526 ค่ะ ไผจะต่อกับเพิ่นแคปหน้าจอเด้อพี่น้อง ลุ้นกันใหม่ เน้น 52 กับ 57 257 สามตัว ใครจะไปต่อแคปหน้าจอไว้ลุ้นมื้อแลงแก้มือใหม่ กับเซียนอุบลคนโก้เนาะ กราบขอบบุญขอบคุณเซียนอุบลคนโก้หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อกับล็อกเทียนทะเลมื้อแลง ล็อกกะหลุดเนาะพี่น้อง ล็อกเทียน 886 78 ค่ะ เด่นกะบ่มา สองตัวบ่เข้า จับคู่ไม่มีเนาะ เงียบสองงวดติดพี่น้อง ล็อกเทียนทะเล เวลาแนวทางเพิ่นมา เพิ่นก็มาติดๆ กันเด้พี่น้อง ล็อกเทียนทะเล เพิ่นก็เคยดังอยู่เนาะ เพิ่นก็เคยเข้าติดกันอยู่ มื้อนี้ก็มาถิ่มช่วงอีกนะ สำหรับแนวทางของเพิ่น ไผจะต่อก็มื้อนี้ แคปหน้าจอค่ะ พิจารณาใหม่ บ่มีหยังแน่นอนสำหรับแนวทาง ล็อกเทียนทะเลค่ะ ลาวพัฒนาเด่น 0 กับ 1 สองตัวสี่หาง 04 03 15 14 ค่ะ เบิ้ล 00 11 สามตัวสามหางเด้อค่ะ 104 114 003 เด่นค่ะ 0 กับ 1 ท่อกัน เน้น 03 กับ 14 สามตัวค่ะ เน้นหางเดียว 104 เอาแคปหน้าจอค่ะ ไผจะไปต่อแจ้มือใหม่ มื้อแลงล็อกเทียนทะเล กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ไปไวแหน่จักหน่อย เพราะคันถ้าแนวทางบ่เข้าหลายกะ อันแนวเว้าหลายกะบ่มีเนาะพี่น้องเนาะ เรื่องธรรมดาเนาะ คันเพิ่นบ่เข้าหลายกะ ประวัติสองงวดเฮากะผ่านไป บ่มีแนวเว้า ไปไว เหมือนจะไปไวจักหน่อย พี่น้องว่าบ่ ถ้าบ่ถืกอกถืกใจกะกราบขอโทษขออภัยเด้อค่ะ เอฟซี เจ๊ตาขออภัย ถ้าบ่ถืกใจ คอมเมนต์มาได้ น้อมรับทุกคำติชมค่ะ อ.น้อยนำโชคลาวพัฒนา หลุดไปพี่น้อง 886 78 สองงวดติดค่ะ เอามาต่อใหม่ มื้อแลงค่ะ วันที่ 5 เป็นวันพุธ อ.น้อยนำโชค ไผจะตามกับเพิ่น มาแคปหน้าจอไว้เด้อค่ะ แจ้มือใหม่มื้อแลง เด่นค่ะ เพิ่นให้มา 9 กับ 5 สองตัวสี่หาง 95 94 53 52 เบิ้ล 99 กับ 55 ค่ะ สามตัว 953 995 มีสองหางค่ะ เด่น 9 กับ 5 ท่อกัน เน้น 95 กับ 53 สามตัวค่ะ เพิ่นเน้นหางเดียว 995 ค่ะ อ.น้อยนำโชค ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อมื้อแลงเนาะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง อ.ปอยเปตท้ายสุด สุดท้าย พระเอก สุดท้ายหมู่ สุดท้ายหมู่ เป็นคนที่เก้าเนาะ เซียนในคลิปนี้ อ.ปอยเปต หลุดไปพี่น้อง วันที่ 4 886 78 หลุดสองงวดติดเด้อค่ะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ อ.ปอยเปต บ่เป็นหยัง เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เอามาต่อมื้อแลง ของเพิ่นมีสี่หางค่ะ เด่น 8 ตัวเดียวเด้อพี่น้อง 86 87 80 89 เบิ้ล 88 หางเดียว เด่น 8 เน้น 86 กับ 87 ค่ะ ตัวเก่าเพิ่นเน้น ไผจะตามต่อแคปหน้าจอพี่น้อง แคปหน้าจอไว้ต่อกับ อ.ปอยเปต 2 ทุ่มครึ่งเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ